엑스버의 예열이 다 끝났는데요. 불 조절 한번 해보도록 하겠습니다. 먼저 불을 제가 낮춰보도록 하겠습니다. 다시 한번 불을 올려보도록 하겠습니다. 다시 한번 불을 낮춰보도록 하겠습니다. 이번에는 제가 댐퍼를 살짝만 열어보도록 하겠습니다. 다시 한번 댐퍼를 제가 올려보도록 하겠습니다. 불을 한번 더 낮춰보도록 하겠습니다. 역시 밀폐가 완벽한 것 같습니다. 다시 한번 댐퍼를 살짝 열어서 불꽃을 제가 만들어 보도록 하겠습니다. 보시는 것처럼 완벽 밀폐에서만 생길 수 있는 이제 불꽃입니다. 제가 연수 중에 회전 한번 해보도록 하겠습니다. 다시 한번 불을 올려보도록 하겠습니다.